ইসলাম ধর্মত ঢুকিয়েরে জাহিলিয়তর আমল যারা ফছন্দ গরে, আল্লাহর বেশা বেশি কসম। বিয়ার মাঝে মাইফুয়া নাচান, বিয়ার মাঝে মাইফুয়া মরতফুয়া কতল গরন, বিয়ার মাঝে ডিজে কিতারা কিতারা নানান রকমর রং তমাশা গরন, ইন বেগ্গিন কাফেরর হাম। আঁরা আশেকানে মুস্তাফা হার বিয়ার মাঝে হাম ইন ন চলে। বৈরাত খাবন, বৈরাত খন, কাফেরর আমল। আঁরা খাইন্নে ন খাইর, খাবাইন্নে ন খাবাই। ইসলামর মধ্যে, ইসলামত বৈরাতর হনো নাম নাই। আলেম অলত্তে ফুছার লন, কসম দিয়াই দিয়াই, ইসলাম ধর্মর মধ্যে বৈরাতর নাম আছে না? এ কথাল্লাই সাবধান। মাইফুয়ার কাবিন মাইফুয়ারে দি ফেলন ফরিবো। মাইফুয়ার হক নষ্ট গরন কাফেরর আমল। বড় বড় অঙ্ক কাবিন ধাইজ্য গইজ্যে। বেডা হউয়া আছে, বউর কাবিন বউরে আদায় গরি দিয়ে দে, একবারে বিয়াগ্গুন। এক আনা এক আনা, 1 ফইসা 1 ফইসা হিসাব গরি, আছে না হনে গিয়া, হজন আছে? ইবা কাফেরর হাম। ধুকাবাজি, জুলুম। 3 নম্বরত, ومطالب دم امرئ مسلم بغير حق ليريق دمه। অন্যায়ভাবে, বেআইনিভাবে হনো মুসলমানর রক্তপাত ঘটান, মুসলমানরে খুন গরন, আল্লাহর গজব ইতার উঅর। এহন তো মুসলমানর রক্ত সামান্য জিনিসর লাই, সামান্য কিছু জাগার লাই, জমিনর লাই, টিঁয়ার লাই, ফইসার লাই, ভোটর লাই, এইয়র লাই, সেইয়র লাই, দলর লাই, বলর লাই, একজন একজনরে গুলি গরি দের। আল্লাহর বেশা বেশি গজব। তান এই পবিত্র হাদিসত তিন্নান বিষয়, তিন্নান ভয়াবহ বিষয়, তিন্নান ভয়ানক বিষয়র পরিণাম দুনিয়াত কি, আখেরাতত কি, উম্মতর সামনে তুলি ধইজ্যে। নির্ধারিত সময়সীমার ভিতর তিনুয়ান বিষয়র তফসিল তুলি ধরিত ন ফাইজ্যুম। তবে 2 নম্বর বিষয় যিয়ান আছে, ইয়ানর সামান্য তফসিল তুলি ধরিবার লাই চেষ্টা গইজ্যুম। মোমেন আল্লাহর বন্ধু। মোমেন যিবারে হয়, যার ভিতর ইমান আছে, নিঃসন্দেহে মানুষ ইবা আল্লাহ তাআলার আউলিয়া। যার ভিতর ইমান আছে যা আছা, যার ভিতর ইমান আছে যে ইয়ান বাস্তব। মানুষ ইবা হনো সন্দেহ ছাড়া আল্লাহ তাআলার আউলিয়া। আল্লাহ তাআলার আউলিয়া একমাত্র মোমেন অল, যারার ভিতরে ইমান আছে, ইতারাই আল্লাহ তাআলার আউলিয়া। যারার ভিতর ইমান নাই, ইমান ভিতরও নাই, বারও নাই, অথবা ইমান ভিতরে নাই, মুখত আছে। ইমান মুখত আছে মানে মুখর মধ্যে ইমানর দাবি আছে। মুখর মইধ্যে ইমানর স্লোগান আছে, মুখর মইধ্যে ইমান বিষয়ে বড় বড় লেকচার আছে। কিন্তু ইমান যিয়ানর দাবি গরের মুখে, যে ইমানর লেকচার দের মুখে, ইমানর স্লোগান দের মুখে, ভিতরে ইমান নাই। ভিতরে বারে ইমান নাই, ইবা আল্লাহর শত্রু, আল্লাহ দেইন ন ফারে। আল্লাহ ইবারে দুনিয়াতও দেইন ন ফারে, কবরর মইধ্যেও দেইন ন ফারে, আখেরাতত দেইন ন ফারে। যার ভিতরে বারে ইমান নাই, অথবা বারে আছে ভিতরে নাই, এই দুনুজন আল্লাহর শত্রু। এই দুনুজনরে আল্লাহ হনো জগতত দেইন ন ফারে। প্রত্যেক জগতর মইধ্যে আল্লাহ তাআলা এই দুনুজনরে শত্রু ভাবে। আল্লাহ তাআলা ইতারারে শত্রু হিসাবে চিহ্নিত গরিলে। মোমেন দুনিয়ার মইধ্যেও আল্লাহর বন্ধু, কবরর মইধ্যেও আল্লাহ তাআলার বন্ধু, আখেরাতর মইধ্যেও আল্লাহ তাআলার বন্ধু। মোমেন দুনিয়ার মইধ্যেও আল্লাহ তাআলার আউলিয়া, কবরর মইধ্যেও আল্লাহ তাআলার আউলিয়া, আখেরাতর মইধ্যে অনন্তকাল আল্লাহ তাআলার আউলিয়া থাইবো, যারার ভিতরে ইমান আছে। আল্লাহ তাআলা ইতারারে দুনিয়াতও দেইত ফারে, কবরর জগতর মইধ্যেও দেইত ফারে, আখেরাতর মইধ্যে অনন্তকাল দেইত ফারনত থাইবো। এই মোমেন ইবা, যিবারে আল্লাহ তাআলা দেইত ফারে, যারে আল্লাহ তাআলা ভালোবাসে, যারে আল্লাহ তাআলা দুনিয়া আখেরাত দুনো জাহানর মইধ্যে নিজর বন্ধু হিসাবে গ্রহণ গরি লয়। মানুষ ইবা এন হনো হাজ গরন, যে হাজ কাফেরে গরিত ফারে, যে হাজ গরে যে কাফেরে, যে হাজ কাফেরর অভ্যাস। এরি হইন্যা হাম, যিন গরি কাফের আল্লাহর শত্রু অইয়ে, এরি হইন্যা হাম মোমেনে গরন ভয়ানক অপরাধ। এরকম হাজে আল্লাহ তাআলা ন গরক, মোমেনরে কাফেরর দলত নিয়েরে ঢুকাই দে। শেষ পর্যন্ত মোমেন ইমান হারা অইয়েরে মরে। এ হতাল্লাই সিনার ভুতরে ইমান রাখি, কাফেরে গরে দে ইম্মা হাম যেন ন গরি আঁই। কাফেরে গরিত ফারে দে ইম্মা হাম যেন আঁর দ্বারা ন অয়। কাফেরর চরিত্র, কাফেরর অভ্যাস, কাফেরর স্বভাব আঁর ভিতর যেন ন আইয়ে। বেশি সাবধান। মসজিদত ঢুকিয়েরে আল্লারে সইদা গইল্লাম। দুর্গা পূজাত যাইয়েরে ইতারা দুর্গা মাতারও সইদা দিলাম। মসজিদত যাইয়েরে আল্লাহ ভালা বুলি হইলাম। দুর্গা পূজাত যাইয়েরে দুর্গা মাতারও ভালা বুলি হইলাম। মসজিদত গেলেগিরে ইসলাম ধর্ম, সত্য ধর্ম স্লোগান দিলাম। দুর্গা পূজাত যাইয়েরে সকল ধর্ম সমান বুলিয়েরে ফতোয়া দিলাম। এরিমে দি নে ন দি? ফতোয়া ন দি ভোটর লাই? জনগণে আঁরে অক্কল চালনর বর ফতা বুঝিবার লাই তোঁয়ারা দুর্গা পূজা আরো উন্নতভাবে পালন গরো, উৎসাহিত গইজ্জি নে ন গরি? ইতা বলে মুসলমানর ফোয়াইতে জুমার নমাজ মসজিদত ফইজ্জে। ইতে দুর্গা পূজাত যাইয়েরে হদ্দে সকল ধর্ম সমান। ধর্ম বেগ্গিনরে শ্রদ্ধার নজরে চঅন ফরিবো। ধর্ম বেগ্গিনরে হন নজরে চঅন ফরিবো? শ্রদ্ধার নজরে চঅন ফরিবো, বেগ্গিনরে শ্রদ্ধা গরন ফরিবো। আল্লার ওলিয়ে ফরমাদ্দে, গাহ বুত শেকনম, গাহ বা মসজিদ জনম আতশ, আজ ওয়াজএ মুরাক্কাবর মুসলমা গেলা দারদ। আঁই হত্তর মুনাফেক, হত্তর বেইমান। আতিক্কে লাডি সুঁডা লইয়েরে মন্দিরত যাইয়েরে মূর্তি ভাঙা শুরু গরি। আবার সময়ে সুযোগ ফাইলে মসজিদর মইধ্যে অগুন লাগাই দি। সময়ে মান্ডবত যাইয়েরে মূর্তি ভাঙি। খোয়াইশি ফাইলে মসজিদর মইধ্যে অগুন লাগাই দি। আজ ওয়াজএ মুরাক্কাবর মুসলমা গেলা দারদ। আঁর এ তমাশা দেখিয়েরে মুসলমানও আঁরে মুসলমান ন হয়, হিন্দু অলে আঁরে হিন্দু হইবাল্লা রাজি নেই। আঁই এত্তর বেইমান। সাবধান। মোমেনে ইমানর আমল গরিবো যে, কাফেরে কুফরর আমল গরিবো যে। মোমেনে কাফেরর আমল গরি ন ফারিবো। কাফেরে অন্তরে ইমানর আমল ন গরিবো। বেশি সাবধান। লা ইলাহা ইল্লাল্লাহ কলমা ফরি ইমান আন্নি। আবার লা ইলাহা ইল্লাল্লাহরে হনো জরাই দিন্নি। লা ইলাহা ইল্লাল্লাহরে জরাই জরাই, লা ইলাহা ইল্লাল্লাহর জিকির গইল্লে, লা ইলাহার উঅরে ইমান আন্নি বুলি হইলে মিছা অইবো। আল্লাহ তাআলা আঁরে শত্রু ভাবে যে, আল্লাহ তাআলা আঁরে শত্রু হিসাবে পোষণ গরে দে এরিম্মা হনো হাম গইত্তাম ন। তিন্নান বিষয়ে নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার। أبغض الناس إلى الله ثلاثة. তিন শ্রেণীর মানুষ আল্লাহর দরবারত, আল্লাহর সামনে ইতারার উঅর 24 ঘন্টা আল্লাহ নারাজ। আল্লাহ তাআলা ইতারার প্রতি গোস্সা। আল্লাহ তাআলা ইতারার প্রতি রাগান্বিত। তিন শ্রেণীর মানুষ। মানুষ্যুন হারা? ملحد في الحرم, যারা বাইতুল্লাহ শরীফর চারি কিনাদ্দি হারাম শরীফর যে এরিয়া আছে, হারাম শরীফর এরিয়াত হারাম শরীফর সম্মান নষ্ট অদে, হারাম শরীফর মান মর্যাদা নষ্ট অদে, এরহইম্যা অপকর্ম গরে। যে অপকর্মই আল্লাহ তাআলার হারামর, হারাম শরীফর মর্যাদা ক্ষুণ্ণ অয়, হারাম শরীফর মান সম্মান নষ্ট অয়, এরহইম্যা হাম হারামর ভিতরে গরে। যে হারাম শরীফর এরিয়া বুতর উগ্গা ফিঁড়া মারন হারাম। কি মারন হারাম? ফিঁড়া। উগ্গা ফুঁক মারন হারাম। ফুঁক অই যাইবো উগ্গা যজ্ঞ। এর মিক্কা সাইড ফেট্টো ন। এ হারাম শরীফত মানুষ মারের। এ হারামত মানুষ খুন গরের। যে হারাম শরীফত এরিয়ার ভিতর হনো উগ্গা জন্তুর গাত সোয়াত দঅন ফইয্যন্ত হারাম। বনর হরি যদি বনত্তুন নিলে হারাম শরীফর এরিয়া ভিতর ঘুরে, ইবারে ধরন দূরর হতা, দঁক দঅন ফইয্যন্ত হারাম। বন্য হরিণ, ইবারে দঁক দঅন ফইয্যন্ত হারাম। এই হারাম শরীফর মধ্যে মানুষে মানুষর গর মধ্যে অস্ত্র দিয়েরে আঘাত গরের। হোঁঅরর মধ্যে টিঁয়া লই, থইলা বুতর টিঁয়া লইয়েরে হোঁঅরত বাইন্ধি থইলাত্তুন টিঁয়া লই ফেলাইবার লাই ব্লেড দি ফোঁচ দিয়ে দে ফেডদি। থইলা তো হাডি গেইয়ে গেইয়ে, ফেডও হাডিয়েরে বারাল মেডিত ফরি গেইয়ে গই। হারাম শরীফর ভিতর এরিম্মা ঘটনা ঘইজ্জে। জালিম অলে। আঁই হারাম শরীফর এক সাইডে বইয়েরে, বই রই। আঁর সঙ্গী উগ্গা হদ্দে, এর এক হাম অইয়ে। আঁই কি? হদ্দে বাইতুল্লাহ শরীফর ফুদি, মকাম ইব্রাহিমর ফুক সাইডদি পকেট মারি ব্লেড দি ফোঁচ দিয়ে দে ফেট বেরাই, দরমিয়ান হাডি ফেলাইবার লাই, ফেট হাডিয়েরে বারাল মেডিত ফরি গিয়ে। তরাতরি পুলিশ অলে চারি কিনাদ্দি ঘিরে দিয়েরে মানুষ ইবা লই গিয়ে গই, জাগা ইয়ান পরিষ্কার গরি ফেলাইয়ে। হজর ভিসা লই, উমরার ভিসা লইয়েরে পকেট মারল, চোরল, ডাকাইতল, হারাম শরীফত যাইয়েরে হাম ইন গরের। যত অন্যায় অবিচার, বেহায়াবাজি হারম শরীফর ভিতর। টাচ মোবাইলরে এনগরি ধরি লাডির মাথাত। বাড়ির মইধ্যে ভিডিও ফোঁছার, আঁই বাইতুল্লাহ তোয়াফ গরিজ্জি চা, ইয়ান আল্লার ঘরর ঢাকদি আঁডিজ্জি। ইতে হতর বদমাইশ, হারম শরীফত যাইয়েরে বেতর ভিত্তে ইন গরেদ্দে। যিয়ত যার ইয়ত্তুন। ইতে হন্নত কোরআন শরীফ ফরের, হন্নত মুনাজাত গরের। ইনর অডিও ভিডিওর ফটো ফাটাইতো হডে? বউর হাছে, অরির হাছে, ফোয়াছার হাছে। ও ফুত, আল্লাহ আঁরে ইয়ত ফইজ্জন্ত আইন্নি। হজর মাঝে যখন ফইসা বেশি, হজ ফরজ অইয়ে দে ইতাত্তে খবর নাই। ইতে বউ লইয়েরে দোঁর দিয়ে তো উমরা গরি ফেললে। কিল্লা যস তুই এডে? তোরে খোদা ন গছে যে তুই ন জানস? ইতে উমরা যখন গরি আইস্যে, উমরা গরন মানে কি? বাইতুল্লাহর চারিদিকে ঘুরিয়েরে মসজিদ নববীর জিয়ারত গরি যখন আইস্যে, ইতে বুইজ্জে যে এগরে মার ফেডত্তুন তুই যাইয়েরে সাফ অই আইস্যে বুলি বুইজ্জে। এডে গিয়ে দে বেতর ভিত্তে গরি ফেললে, হারম শরীফর এরিয়াত। এডে ভিতর বইয়েরে গালাগালি উড়াউড়ি। আঁর নিজর হানে ফুনি চোগে দেক্কি। আজি সাব মোবাইলে হারে গাইল দিতে মারে বইনরে ধুই ফেলার। ইতে হজ গরি আইয়েরে রুমর মইধ্যে হাম গরেদ্দে। ইতার উঅরে আল্লার গজব। ইতে কি হজ গরি ফেললে? ইতে এত্তুন ডিশ কিনি আনের। ফোঁয়ারে আইবার সময় বড় গালালা টিভি উন কিনি আনের ইতে। ইতে বলে হজ গইত্তো গিয়ে। ইতে বলে বেতর বিয়ত বেহায়া জালিম। ইতে বলে উমরা গইত্তো গিয়ে দে। হারম শরীফর এরিয়াত বেতর ভিত্তে গরে দে ইতার উঅরে খোদার গজব, বেশা বেশি গজব। আল্লার হারমর এরিয়াত বেতর ভিত্তে গরে। এইভাবে যেতান সম্মানী জাগা আছে, মর্যাদার স্থান আছে, পবিত্রতার জাগা আছে, ইনর মর্যাদা নষ্ট গরন, পবিত্রতা নষ্ট গরন বউত বড় অপরাধ। বউত বড় অপরাধ। ইতে মসজিদত বইয়েরে গাঁজা খা। মসজিদর মর্যাদা আছে না? রাইক্যে না? মসজিদর পবিত্রতা রক্ষা গইজ্জে না? ইতে মসজিদত বইয়েরে মাইনষর গিবত গরের, গালাগালি গরের। গালাগালিত্তুন গিবত ইবা আরো বড় কঠিন অপরাধ ন না, বড় হারাম ন না? মসজিদত বইয়েরে পরনিন্দা গরেদ্দে, আরেকজনর হাছরা ধরদ্দে বই বই। বেশি বড় অপরাধ। পবিত্র কালর পবিত্রতা নষ্ট গরন, পবিত্র স্থানর পবিত্রতা নষ্ট গরন মহা অপরাধ। রমজান শরীফর গোডা মাস পবিত্র কাল, পবিত্র সময়। হারা বছর মদ খাইয়ে, ইতে রমজানত মদ খার। ইতে রমজান শরীফর পবিত্রতা রক্ষা গইজ্জে না? কথা খেয়াল গরি। 1 নম্বরত আল্লার গজব বেশা বেশি হার উঅরে, যারা হারম শরীফর এরিয়ার মইধ্যে হারম শরীফর মর্যাদা নষ্ট গরে। ومبتغ في الإسلام سنة الجاهلية. ইসলাম ধর্ম গ্রহণ গরিয়েরে, ইসলামরে ধর্ম হিসাবে কবুল গরি লই, মানি লই, আমল যিনরে ইসলাম হয়, ইতাত্তিন ভালা ন লাগে। আমল যিনর নাম ইসলাম, আমল যিনর নাম কি? ইসলাম। ইতাত্তে আমল কঠিন লাগে, শান্তি ন লাগে, ভালা ন লাগে, বিরক্ত লাগে, হষ্ট লাগে। কাফের অলর ধর্মর পরিচিত আমল, যে হাম কাফেরে গরে, ইতে কলমা ফরি কাফেরর হামিন ইতাত্তে ফোয়াদ লার, ইতাত্তিন মধু মধু লার। ومبتغ في الإسلام سنة الجاهلية. ইসলাম ধর্ম গ্রহণ গরি, ইসলামর ভুতর ঢুকি, জাহিলিয়তর বর্বর পরিবেশর, কাফের পরিবেশর কর্মকাণ্ড ইতার পছন্দ। মাইফোয়া উলঙ্গ এরি দে দে, বেফর্দা মাইফোয়া এরি দে দে, কাফের অলে। মুসলমান অলে মাইফোয়ারে বেফর্দা গরি বাজারে বাজারে নেলে দিন ন ফারে। ফারে না হন না? আঁরা বেগ্গুন মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আশেকানে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এন হনো আশেকে মুস্তাফা আছে না পৃথিবীত, যিবা এ হতা হইবো, আঁই মাইফোয়া অল বেফর্দা অইয়েরে, উলঙ্গ অইয়েরে চলাফিরা গরে দে ইয়ান আঁত্তে বেশি ভালা লাগে। ইসলামে ইয়ানর উঅরে কড়াকড়ি গরের, আঁত্তে ইয়ান ভালা ন লাগে। এরইম্মা হতা যার গালদি বাইরিবো, যার অন্তরত থাইবো, ইতারে মুসলমান হইন্যা হনো মুসলমান আছন না অনরা? মাইফোয়া লেন্ডা এরি দে দে কাফেরে। তুই আশেকে রসুলর বেডি অল কিল্লে তোর ঝিয়রে, তোর বউরে, তোর বইনরে আঁসা ফারাইয়েরে বাজারে বাজারে নেলা দিয়ে দে, বেডা অলর লই ধাক্কাধাক্কি গরে দে। আঁডে বাজারে মরতফোয়ার ফোঁয়ারে মাইফোয়া নেলাই দন, আঁসা ফারাইয়েরে। লেন্ডা গরি কাফেরর আমল, কাফেরর। ইতে ইসলাম ধর্ম গ্রহণ গইজ্জে, আশেকে রসুল দাবি গইজ্জে, এর ভিতর গরের দে বেতর বিদ্যা ইন। ইতার উঅরে আল্লার গজব। হনে হদ্দে? যে রসুলর আশেক বুলি আঁই স্লোগান দির, রসুল ইতে হদ্দে। ইবা হাদিস বুখারী শরীফত, মুসলিম শরীফত আছে। ومبتغ في الإسلام سنة الجاهلية. মৌলানা সাব জুব্বা গদ্দন ভালা, লাম্বা কুত্তা গদ্দন ভালা, ভালা আমল। এ লাম্বা কুত্তা ইবা লাম্বা অইয়ে দে, ইবা গন্ডা লেছেরাই গিয়ে। গন্ডা লেছেরাই হঅর গদ্দন, ফোশাক ফরন, ইবা কাফেরর আমল। হারার আমল? কাফেরর আমল। ইয়া মৌলভী সাব জুব্বা গদ্দি যে গন্ডা লেছেরাই। চাইয়ন না খেয়াল গরি মৌলভী সাব। এরইম্মা মৌলভী সাবর ফিছদি নোয়াজ ফইল্লে মকরুহ অইবো তো। ইতা ফাসেক। মৌলভী সাব ইতা ফাসেক। গন্ডা লেছেরা জুব্বা গদ্দি। ইয়া আরবর সফর গরি আইলি সৌদিয়া, কুয়েত, অনর বাহরাইন, ইমারাতর রাষ্ট্র ইন সফর গরি আইলে আঁরা সাধারণ জনগণ লাম্বা জুব্বা অন গদ্দি। কিন্তু ওই দেকি দে রে মাইয়াফুয়া অলর নান গুন্ডা লেসারাইয়েরে। সহি হাদিস, ما أسفل من الكعبين من الإزار في النار. গুন্ডা লেসারাইয়েরে হঅর ফিন্দি দে। এ গুন্ডার নিচদি জাগা ইয়েন জাহান্নামত জ্বলিবো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়। আঁর গুন্ডা জাহান্নামত জ্বলতো লাইলে, আঁর ফেডর যে হল্লা, জাহান্নামর ভাত দিতে আইবো যে না? হুজুর ফরমান, "ويل للأعقاب من النار." অজু বানাতে ঠেং ধরতে, মুড়ির ফিছু দিয়েরে ফুয়ানা রই। এ অঙ্গ ইয়েন, অংশ ইয়েন শরীরর জাহান্নামর ভয়াবহ এলাকা ওয়াইলুর মধ্যে জ্বলিবো। ফুয়ানা তাইলে যদি অনুজ্জ্বল উজ্জ্বল গুন্ডা, কাফেরর মতো যদি এরে জুব্বা লেসারাই গর দিয়ে যায়, ইয়ান হডে জ্বলিবো যে, বেহেস্তত, নাউজুবিল্লাহ। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হয় লুঙ্গি ফিন্দিবো যে, হদ্দুর ফিন্দিছে, এদ্দুর। থুরুর বিচখান আত দিয়ে রাখা দিয়ে এদ্দুর। যদি তোত্তে বেকোয়ার লাগে আরেক্কানা নিচু গর। হুজুর ফরমাতে ইয়া, বেকোয়ার লাগলে আরেক্কানা নিচু গর। গুন্ডার উর ফইজ্জন্ত রাইত ফারিবি, গুন্ডার নিচে নিন ন ফারিবি। লুঙ্গিরে গুন্ডার নিচে নঅনর হনো অধিকার নাই উম্মতল্লাই। গুন্ডা লেসারাই লুঙ্গি ফিন্দন, গুন্ডা লেসারাই জুব্বা গদ্দন, গুন্ডা লেসারাই ফোশাক ফরন, মরতফুয়াল্লাই, মাইয়াফুয়াল্লাই ন আবার। গুন্ডা লেসারাই ফরি বাঁধন, গুন্ডা লেসারাই ফরি বাঁধন উগ্গা আছে না আছে? ফরির লেজিয়েন দিত ফারিবেন, অসুবিধা নাই, ভালা। যদি মেডিত বইলে, লেজ যদি মেডিত বাইজ্জে যায়, তইলে ফরির লেজিয়েন গুন্ডা লেসারাই। ফরির লেজিয়েন লাম্বা অইত ফারিবো, কিন্তু লাম্বা হদ্দুর? ফরির লেজিয়েন লইয়েরে মেডিত বইলে লেজিয়েন হডে বাজিত ফাইত্তো ন। লেজর আগাইয়েন মেডিত বাজিলে ইবা গুন্ডা লেসারানি অই যাইবো। ইসলাম ধর্মত ঢুকিয়েরে জাহিলিয়তর আমল যারা ফছন্দ গরে, আল্লাহর বেশাবেশি গজব। বিয়ের মাঝে মাইয়াফুয়া নাচান, বিয়ের মাঝে মাইয়াফুয়া মরতফুয়া কতল গরন। বিয়ের মাঝে ডিজে, কিতারা কিতারা, নানান রকমর রং তামাশা গরন, ইন বেগ্গিন কাফেরর হাম। আঁরা আশেকানে মুস্তফা হার বিয়ের মাঝে হাম ইন ন চলে। বৈরাত খাবন, বৈরাত খন, কাফেরর আমল। আঁরা খাইন্নে ন খাইর, খাবাইন্নে ন খাবাই। ইসলামর মধ্যে, ইসলামত বৈরাতর হনো নাম নাই। আলেম অলত্তে ফুছার লন কসম দিয়াই দিয়াই, ইসলাম ধর্মর মধ্যে বৈরাতর নাম আছে না? এ কথাল্লাই সাবধান। মাইয়াফুয়ার কাবিন মাইয়াফুয়ারে দি ফেলন ফরিবো। মাইয়াফুয়ার হক নষ্ট গরন কাফেরর আমল। বড় বড় অঙ্ক কাবিন ধাইজ্য গইজ্জে। বেডা হউয়া আছে, বউর কাবিন বউরে আদায় গরি দিয়ে দে, একবারে বিয়াগ্গুন। একানা একানা এক ফইসা এক ফইসা হিসাব গরি আছে না, হনে কি হজন আছে? ইবা কাফেরর হাম। ধুকাবাজি, জুলুম। 3 নম্বরত, ومطلب دم امرئ مسلم بغير حق ليريق دمه. অন্যায়ভাবে, বেআইনিভাবে হনো মুসলমানর রক্তপাত ঘটান, মুসলমানরে খুন গরন, আল্লাহর গজব ইতার উঅর। এহন তো মুসলমানর রক্ত সামান্য জিনিসর লাই, সামান্য কিছু জাগার লাই, জমিনর লাই, টিঁয়ার লাই, ফইসার লাই, ভোটর লাই, এইয়র লাই, সেইয়র লাই, দলর লাই, বলর লাই, একজন একজনরে গুলি গরি দের। আল্লাহর বেশাবেশি গজব। আল্লাহ তাআলা এই তিন্নান হতা সংক্ষিপ্তভাবে ইয়াদ রাইবার লাই আঁরা বেগ্গুনরে তৌফিক দান গরো।